ป๊าดโธ่ เกิดอีหยังขึ้น อยู่ๆ น้องอ๊ะอายออกมาโพสต์ว่า โดนัทยังมีรู แล้วเมื่อไหร่ยูจะมีใจคะ โอ้โห น้องอ๊ะอายหลงรักใคร คลิปนี้มีคำตอบ กราบทักทายสวัสดี FC ทุกๆ ท่าน FC ทุกๆ คนมาในตอนแลงๆ ค่ำๆ มื้อนี้ แบบนี้ก็แล้วกัน ท่านผู้ชม FC แฟนคลับทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาว มื้อนี้เจบ่าวลาวก็ห่างหายไปจากการเฮ็ดคลิป เบิดเช้า ท่านผู้ชม หากะสิมีโอกาสได้มาเฮ็ดคลิปช่วงสายๆ แล้วก็ต่อมาก็เอาซะแลงๆ เลย คลิปนี้เป็นคลิปที่สาม ปกติเจบ่าวลาวนี่ ชั่วโมงนี้ก็จะต้องเฮ็ดประมาณห้าหกคลิปไปแล้ว แต่ว่ามื้อนี้ ข้อมูลข่าวสารคลิปมันบ่ค่อยหลายพอปานใด ท่านผู้ชมเนาะ เมื่อ 1 ชั่วโมงที่ผ่านมา อยู่ๆ น้องอ๊ะอายออกมาเขียนความรู้สึกของตนเอง ลักษณะคือเว้ากาบกลอนแบบนี้ FC แฟนคลับเห็นแล้วก็บางคนก็คิดไปต่างๆ นานา บางคนก็บ่สบายใจ บางคนก็เป็นห่วงเป็นใย ว่าอายุลูกสาวหากะ 12 ปี เป็นหยังต้องไปเกี่ยวข้องกับเรื่องความฮงเรื่องความฮักเนาะ ท่านผู้ชมเนาะ เขาก็ย้านว่าน้องอ๊ะอายจะใจแตก ได้ไปเรียนหนังสืออยู่ห้องเรียนกับหมู่แล้วก็จะไปหลงมักผู้นั้นบ่ หลงมักผู้นี้บ่ หลงฮักเขาข้างเดียวบ่ ก็เลยเกิดปัญหาแนวนี้ เพราะว่าเห็นน้องอ๊ะอายโพสต์เคลื่อนไหวแบบนี้เด้ พ่อๆ แม่ๆ ทุกคนก็คันบ่คิดมันก็ต้องได้คิด เพราะอยู่ๆ มาโพสต์แบบนี้เนาะ ท่านผู้ชมเนาะ แต่ว่าทั้งหมดทั้งมวลนี่มันก็อาจจะเป็นการ เขาเอิ้นว่าอาจจะเป็นการสร้างคอนเทนต์ของน้องอ๊ะอายก็เป็นได้ พ่อๆ แม่ๆ FC ก็อย่าฟ้าวไปตำหนิติติงลูกสาวหลายเนาะ ลูกสาวกำลังเติบโต ถึงว่าอายุ 12 ปีอยู่ แต่พวกเฮาก็ฮู้ดีแล้วว่าน้องอ๊ะอายนี่นะ เพิ่นเป็นคนที่จิตใจนะ แนวคิดจิตใจคือใหญ่กว่าอายุอานาม เพราะฉะนั้นอายุ 12 ปี แต่แนวคิดของนางจะเท่ากับคนอายุ 15 16 ปี ส่ำกับสาวน้อยขึ้นใหม่ ท่านผู้ชม เพราะฉะนั้นแล้วการเคลื่อนไหวแนวคิดของน้องก็ต้องคิดเกินวัยอยู่แล้ว การที่น้องมาโพสต์เคลื่อนไหว ลักษณะคือเรื่องความฮงความฮัก มันก็อาจจะเป็นเรื่องปกติของคนเฮา เพราะการเจริญเติบโตของร่างกายและการเจริญเติบโตของสมองของคนเฮาแต่ละคนมันบ่คือกัน มันบ่คือกันได๋ พ่อๆ แม่ๆ มันจะแตกต่างกัน เพราะฉะนั้นแล้ว ปล่อยให้น้องไปตามวัฏจักรของธรรมชาติก็แล้วกัน คนเฮามันจะมาไว มันจะมาช้า มันขึ้นกับแนวคิดจิตใจโครงสร้างของร่างกาย เป็นต้นแม่นน้องอ๊ะอาย คันน้องมีความฮัก เกี่ยวข้องกับความฮักก็ปล่อยให้น้องไป เป็นการศึกษาร่ำเรียน เรียนรู้ บ่ว่าจะเรียนวิชาอาชีพอยู่ในห้องเรียน บ่ว่าจะเรียนทางด้านสังคม ปล่อยให้เขาไป แล้วเฮาเป็นพ่อฮักแม่ฮัก เป็น FC แฟนคลับ เฮาคอยเบิ่งห่างๆ อย่างห่วงๆ เอาได้บ่ เบิ่งห่างๆ อย่างห่วงๆ เบิ่งคันโตใดมันถลำลึกไป มันเกินเหตุเกินผล เฮาก็คอยตำหนิติติงไปนำลูกนำเต้าก็แล้วกันเนาะ ส่วนใหญ่ ถ้ากรณีว่าเคาะเลาะแคะและก็ไปตำหนิติเตือน เคาะเลาะแคะและก็ไปเว้าไปว่า มันจะบ่ดีพอปานใด คนเฮาน่ะ การที่เลี้ยงลูกบ่จำเป็นต้องจูงมือเดิน จูงมือย่างตลอด สิกินข้าวก็ต้องได้ป้อน สิอาบน้ำก็พาไปอาบน้ำ มันบ่ดีปานใด คือปล่อยให้เขาลุยเต็มที่ ผิดพลาดมาเฮาก็สั่ง เฮาก็สอน แล้วเขาจะเป็นผู้หนึ่งแหละที่เติบโตแบบมีคุณภาพ หลังจากที่น้องอ๊ะอายออกมาเคลื่อนไหวว่าแนวนี้ โดนัทยังมีรู แล้วเมื่อไหร่ยูจะมีใจคะ พ่อๆ แม่ๆ FC ก็เข้ามาคอมเมนต์ถล่มทลายอย่างมากมายก่ายกอง เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟัง ว่าพ่อๆ แม่ๆ FC เพิ่นมีความคิดความเห็นคือแนวใด คอมเมนต์นี้เพิ่นบอกว่า น่ารัก นางเอกน้อย น้องอ๊ะอาย สกุณาพร ลูกพ่อนกพงศกร มีให้ตลอดเด้ ว่าซั่น เฮ้อ คักแท้ดอก ว่าซั่น นาน ว่าซั่น คิดถึงจังเลย น่ารักมาก เอิ้นหาผู้บ่าวขอนแก่นบ่ โอ้ย ท่านผู้ชมดึงไปใส่ผู้บ่าวขอนแก่นเนาะ บักกอกนี่ เรียนอยู่ ว่าซั่นเด้ อันนี้คนมาตำหนิติชม คนฮักคนแพงกันแหละ เดี๋ยวเอามากอกใส่หัวได้ ยังเป็นเด็กน้อยยังเรียนอยู่ ซั่นนะ ก็มีคนมาตอบว่า ห่วงหลานสาว แล้วหนึ่ง ว่าซั่น ห่วงหลาน แล้วหนึ่ง ย่านุ ว่าซั่น เอา นี่แม่นย่านุบ่ จักเด้อเนาะ ต่อมาก็มีคนมาตอบว่า เพิ่นเอิ้นผู้บ่าวขอนแก่นอีก ย่านุ ว่าซั่น ย่าก็ห่วงหลานอยู่เด้ ต่อมาก็บอกว่า ไม้เรียวพ่อจ๋าสั่นแล้ว ว่าซั่นเด้ อยู่ตอบได้ละรุ่นๆ ว่าซั่น แก้เหงาช่วงปิดวง คนนี้พอโอเคแน่ อีหล่าน้อยคิดฮอดอ้ายทางขอนแก่นบ่ค่ะ น่ารักค่ะ เมื่อหนูโตสาวๆ นะคะ ตอนนี้สู้ๆ ค่ะ ทั้งเรียนทั้งทำงาน หาเงินได้ น่ารักมากๆ ค่ะ หนูอ๊ะอาย บัดนี้คนต่อมาเนาะ อุ้ย ว่าซั่นเด้ พิมพ์อะไรวะ อุ้ย คารมคมคายไม่เบาเลยนะคะ ว่าซั่นเด้เนาะ แล้วหลังจากนั้น 1 ชั่วโมงที่ผ่านมาอีก น้องอ๊ะอายก็มาโพสต์เคลื่อนไหวอีกตื่ม เฮ็ดแนวนี้ ส่งอีโมจิ ส่งอีโมจิ เฮ็ดลักษณะคือ โอ้ เมื่อยใจหั้นนะเนาะ เมื่อยใจหั้นนะท่านผู้ชม แล้วก็มี FC แฟนคลับเข้ามาถล่มคอมเมนต์อีกตื่มว่า เป็นหยังอีหล่า ว่าซั่นเด้ มันจะเกี่ยวข้องกับเรื่องเดียวนี่บ่ หลับตอนนี้กลางคืนจะได้นับดาวแน่ แน่ กลัวหลับพักผ่อนดีแล้ว เฮียนหนักหน่อย อยู่ ม. อยู่ ม. หยัง สู้ๆ เช้ามาสดใส มีความสุขทุกวัน ผู้ต่อมา เป็นอะไรคะ คนเก่ง ต้องสู้นะคะ เป็นอะไรคนสวย ลูกสาวแม่ เป็นหยังคะ ว่าซั่นเด้ นอนหลายๆ ชดเชยมื้อมีงานอีหล่า ดีค่ะ พักผ่อนเยอะๆ ตื่นมาจะได้สดชื่น ปรับตัวได้แล้วใช่ไหม พักผ่อนเยอะๆ ค่ะ จะได้สดชื่น ผู้ต่อมาก็คิดถึงแล้วนะ บอกพ่อจ๋าเปิดไลฟ์สดได้แล้วจ้า เนาะ อันนี้คือ FC แฟนคลับ ผู้เป็นห่วงก็มี ผู้ให้กำลังใจก็หลาย ที่เห็นน้องอ๊ะอายเคลื่อนไหวแบบนั้นทั้งสองโพสต์ทั้งสองครั้ง FC แฟนคลับก็อดใจบ่ได้ ก็พากันเข้าไปถล่มคอมเมนต์บอก สอนลูกสอนเต้าอย่างแบบสุภาพเรียบร้อย คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่เพื่อบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ขอความกรุณาส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย